자, 야구에는 점심 브런치. 안녕하세요. 전 진행을 맡은 도상현 기자입니다. 제 옆에는 브런치의 대변인 우리 안치홍 의원님 나와 계십니다. 안녕하십니까? 안녕하세요. 와우. 네. 기분 좀 내. 저 방금 전까지 이게 쭉 쳐져 있다가 또 기분 내잖아요. 방송 시작하면. 똑같아. 뭐요? 우리 그 회사원들. 네. 그리고 여기 MBC 다니는 사람들도 똑같지. 좀 힘들면 그냥 뭐 책상에 앉아가지고 막 나처럼 막 꾸벅꾸벅 졸고. 아 근데 위원님은 뭐 월요일부터 금요일까지 다 그러잖아요. 지금 그럼 되겠어요. 지금 이제 카메라 이제 온 들어왔는데 이 시청자 여러분들께서도 지금 출근하셔가지고 저희 축 처진 모습 보시면은 얼마나 힘이 안 나시겠습니까? 제 힘내야지. 그래요, 힘내세요. 힘내야 되는데 이게 나이가 이제 한 살 한 살 먹다 보니까 이게 체력이야. 너 같지가 않다 이게. 그나마 조금이라도 젊은 제가. 그래, 너 텐션이라도 좀 유지해줘야 돼. 알겠습니다. 좋습니다. 자, 오늘도 지금 이제 채팅 뭐 많이 쳐주고 계시는데요. 아니 지금 뭐 얘기가 좀 쭉쭉 보니까 이제 오늘 저희 그 주제 있잖아요. 오늘 주제 이제 뭐 이영하 선수, 김대현 선수에 대한 이제 이슈 얘기들도 있고 또 이제 롯데자이언츠 팬분들도 굉장히 많은 것 같습니다. 그러다 보니까 저희가 오늘 좀 이 민감한 부분들이 좀 있죠. 이런 부분은 저희가 민감해. 이럴 때는 뭐 뭘 민감하냐고 그래. 맨날 민감한 거 물어보면. 그러니까 나는 뭐 민감하다고 생각을 안 해. 아 그래 그래도 아직 이게 결정이 안 난 거잖아요. 결과가 안 나온 거잖아요. 이제 아직 그 절차를 밟고 있는 그런 상황이기 때문에 좀 상황은 좀 지켜는 봐야 될 거는 같습니다. 일단은 뭐 이건 저희가 이따 얘기를 해드릴 예정이고 저희가 좀 채팅창 얘기를 좀 나눠 보도록 할게요. 뭐 이영하 선수 뭐 이미지가 훅 가버렸다 뭐 이런 얘기들도 있고 이 롯데 이 도깨비 팀이라 어떻게 될지 모른다고 했는데 결국 이렇게 됐네요. 톨미님 그니까 어저께 사실은 위원님도 그렇고 이제 대부분의 매치업이 사실 반즈 선수의 우세를 점쳤는데 90% 이상이지. 네. 90%가 뭐야? 거의 100%지. 어저께는 또 이 키움히어로즈가 또 승리를 가져가게 되었습니다. 반즈 재계약할 때 반즈가 계약 조항에 포수를 영입할 것 넣는 거 아닌가 모르겠습니다. 이런 얘기를 하셨는데 MJJ2님 그 지금 이제 FA 4대 포수들 있잖아요. FA 4대 포수? 4대 포수인가? 아니, 3대 포수로 할까요? 아닌가요? 그냥 포수. 그냥 포수? 양의지 선수도 있고 저기 뭐야 박동원 선수도 있고 유강남 선수도 있고 박세혁 선수도 이제 배요? 오 이재원. 이재원 선수까지 넣어요? 이재원 왜 웃어? 죄송해요. 이재원 선수까지도 또 이렇게 야 이거 뭐 포수 풍년이네요. 5명. FA가 예 포수 풍년입니다. 그래서 이제 롯데자이언츠가 요번에는 꼭 이 포수를 FA 시장에서 영입하겠다 약간 이런 입장인 걸로 제가 들었는데 어떤 선수가 가는 게 제일 좋을까요? 역시 양의지 선수겠죠. 양의지 선수 데려갈 수 있을까요? 롯데가? 양의지는 롯데뿐만이 아니라 데려가는 팀들은 뭐 전력 상승의 보장을 받는 거지. 아, 그렇죠. 그건 네. 뭐 당연한 거고. 이제 나머지 선수들이 이제 양의지 선수와는 그래도 기량 차이가 좀 나니까. 네. 나머지 선수들 롯데 입장에서는 어떤 포수를 영입을 하더라도 플러스 되는 건 확실하지. 하긴. 그러니까 반지 선수 처음에 뭐 패스트볼 많이 나고 네. 뭐 실책 많이 하고 포수들이 음. 도루 못 잡고 막 이랬을 때 시즌 초반에 보면은 약간 불만 섞인 그런 표정들이 굉장히 좀 많았지. 네. 많았는데 요즘은 실책을 하던 포구 실패를 하던 뭘 하던 표정이 그냥 똑같아. 그냥 웃어. 이제는 뭐 감안하고 던지는 것 같아. 이제는 또 달관을 좀 한 그런 느낌이 좀 들기도 합니다. 맞습니다. 볼까요? 이 도상이제 어제랑 같은 옷이네 하셨는데 요 겉에만 그렇고 요 안에는 또 다른 옷입니다. 오늘 다른 옷 입었고 지금 보니까 골프 애호가 야구인으로서 야구 스윙과 골프 스윙의 비슷한 점과 차이점 듣고 싶다고 중경삼림님께서도 질문하셨습니다. 뭐가 다르고 뭐가 비슷해요? 골프 애호가 야구인으로서? 네, 위원님. 나? 그냥 아예 달라요. 아예 달라요? 비슷할 것 같은데 이렇게 하는 거 아니에요? 똑같이? 뭐 그런 뭐 메커니즘이나 뭐 그런 자세는 뭐 비슷하게 보이는데 네. 제가 해보니까 아예 다르더라고. 아예 달라. 아예 달라요. 어떤 부분이 가는가? 아니 그러니까 저는 이제 야구도 안 해봤고 골프도 안 해본 입장에서 이제 생각을 해보면 야구는 어쨌든 이렇게 날라오는 공을 이렇게 치는 거고 골프는 가만히 있는 걸 이렇게 치는 거잖아요. 근데 이것도 또 되게 어렵다고 하시는 분들이 많더라고요. 야구는 이렇게 보면 이 배트면 네. 이 배트 끝에 이 중심 부위가 손보다 몸보다 앞에서 맞아야 돼. 그래야지 타구가 그렇죠. 좋아. 네. 근데 골프는 앞에 나가는 순간 끝이야.
이게 이 맞는 위치가 또 좀 다른가 보네요. 맞는 위치로 그 맞았을 때 손이 그대로 딱 요 위치로 돼야 돼 골프는. 근데 야구는 이렇게 맞으면 밀려. 파울. 파울이다 뭐 이런 거 되니까. 공 힘에 밀려. 공에 오는 힘에 밀려. 그러니까 배팅 그 히팅 포인트를 좀 앞으로 가져간다 뭐 이런 얘기들을 하잖아요. 이제 야구 같은 야구는 경우는. 손목을 좀 많이 써야 된다고 하면 골프는 손을 써서는 안 돼. 진짜 뭐 이렇게 그런 생각하면 거의 뭐 다른 스포츠네요. 그러니까 그건 뭐 야구를 안 해보셨으니까 잘 모르시겠지만 저는 이제 야구를 했던 사람으로 하여튼 다르더라고요. 그러니까 스윙한다는 것만 비슷하네요. 아니, 근데 지금 이 얘기는 좀 아닌 것 같아. 뭐가? 지금 오늘 주제에 왜요? 골프는 아닌 것 같아. 갑자기 또 왜요? 갑자기 이거 시작되면 길어져 40분 붙어. 저거 그래서 하나 하고 얘기해야 돼. 그래서 그러니까 저 뭐냐 잘라야 돼. 알겠어요. 딱 하나 여쭤보면 안 돼요? 골프가 더 어려우세요? 아니면 야구할 때가 더 어려우셨어요? 골프가 훨씬 어렵다. 그렇구나. 잘생긴 기자님, 훈남치드래곤님 안녕하세요. 사학프로스트님 반갑습니다. 아까 또 사라팡님께서 또 오셨는데 이따 또 저녁에 뵙도록 하겠습니다. 저녁 정모 때 뵈어요. 출첵합니다 하셨어요. 이따 뵙겠습니다. 자, 그러면은 또 이런저런 또 얘기를 해볼 텐데 아니 저기 뭐지? 이재원 선수 또 얘기가 또 있네요. 이재원 선수도 지금 이제 다른 팀 갈까요? 또 이런 질문이 좀 있는데 어떻게 보세요, 의원님? 나는 진짜로 이건 뭐 롯데를 무시하는 게 아니고 롯데가 포수 영입에 가장 확률 있는 선수를 영입을 하려면 물론 많은 돈을 제시를 하면은 네네. 선수들이 관심은 가겠지. 많이 가겠는데 이재원 선수 영입도 진짜 뭐 한번 생각해 볼 필요가 있을 것 같아. 그리고 이재원 선수도 지금보다 훨씬 잘할 거야. 내가 볼 때는 지금이 너무 바닥이라 네. 이거보다 더 못하지는 않을 거야. 그 정도 선수가 아니거든 재원이가. 그래서 하여튼 이재원 선수도 영입을 이제 타 팀으로 만약 이적이 된다면 이재원 선수도 진짜 터닝 포인트가 될 수 있을 거고. 근데 그 팀에 대한 애착이 굉장히 강한 선수니까 뭐 돈 욕심을 내지 않고 뭐 의리로 갈 수 있는 확률이 난 더 높다고 봐. 그렇죠. 뭐 SSG랑 재계약 봅니다 얘기하시는 분들도 또 있고 솔직히 그리고 또 포수로서의 수비는 하향세다 이런 얘기를 또 해주셨는데 이 롯데자이언츠가 또 포수 수비 때문에 고생한 팀이라는 걸 생각을 해봤을 때는 조금 뭐 일리가 있는 말씀이신 것 같습니다. 자, 그러면 저희가 일단 첫 번째 주제 뭐 저희가 일단은 뭐 결과가 나온 것은 아니기 때문에 조금 더 접근하는 데 있어서 신중하게 말씀을 드려야 될 것 같습니다. 지금 뭐 이영하 선수 그리고 이제 김대현 선수가 법정에 또 서게 됐다는 소식인데요. 이 서울 라이벌 두 팀에 있어서 또 이제 중요한 또 투수 자원들 아니겠습니까? 이 두 선수가 고교 시절 학교 폭력에 가담한 혐의로 재판에 또 넘겨지게 되었습니다. 이게 어떤 내용이냐면 지금 검찰이 특수폭행, 강요, 공갈 등의 혐의로 이영하 선수 그리고 김대현 선수를 불구속 기소했다고 하는데요. 이영하 선수의 재판은 이제 서울 서부지방법원에서 그리고 이제 군복무 중인 김대현 선수의 재판은 9월 중 군사법원에서 진행될 예정이라고 합니다. 최근에 이제 이영하 선수가 엔트리 말소가 되어가지고 이게 뭐 성적 부진이겠거니 했는데 사실 이제 기소가 되는 바람에 여기 이제 법정에 또 출두를 해야 되는 그런 상황이 또 된 것 같습니다. 이게 학폭의혹이 처음 제기된 게 요번이 또 처음이 아니고 지난 2월에 얘기가 나왔었죠. 피해자라고 주장하시는 두 분이 인터넷 게시판에 선린 인터넷고 시절 당했었던 폭력과 가혹 행위를 폭로해서 파문이 일파만파 커졌고 또 이게 MBC PD 수첩에도 또 보도가 되면서 이 양쪽의 입장을 또 모두 들어보는 그런 시간이 좀 있었던 것 같은데요. 이 당시에 이제 이영하 선수가 뭐 얘기하기로는 뭐 가해 사실도 전면 부인했죠. 고교 시절 이제 투수조 조장으로서 선배로서 후배들에게 쓴소리를 하거나 단체 집합을 시킨 적은 있지만 특정인을 지정해 폭력을 행사한 적은 없다. 딱 이렇게 얘기를 했고 이 구단 LG 구단과 두산 구단도 이제 자체 수사를 통해서 이제 의혹에 대해서는 좀 전면 부인을 했었는데 현재로서는 지금 이제 검찰에 기소가 되어서 좀 조사를 나가야 되는 그런 또 상황이 된 것 같습니다. 참 이렇게 야구계에서 뭐 저는 뭐 안호진 선수도 있고 또 지금 이제 이 지명을 기다리고 있는 김유성 선수도 있고 이 학교 폭력 문제가 뿌리 뽑혀지지 않고 있는 그런 사고인 것 같은데 의원님께서는 지금 이 사태 어떻게 좀 보고 계십니까? 2월에 이미 그런 일이 있었다. 근데 또 다시 지금 재조명 받고 있는 지금 사건이잖아요. 네. 왜 2월에 서로 합의가 안 됐을까? 예를 들어 그래, 뭐 학교 폭력이 있었다 쳐. 네. 그러면은 뭐 가해자와 피해자가 있잖아요. 네. 그러니까 피해자 입장에서는 이제 가해자가 그런 일이 있었으면은 그 선수 2명이잖아.
그러면 피해자 가족을 만나서 정말 진정 어린 사과를 하고 좀 고개를 숙이고 자신을 좀 낮추고 이러면서 정말 진심으로 정말 사과를 했다면은 이게 또 재조명이 됐을까? 근데 결국은 이게 이제 뭐 물론 이걸 뭐 폭력을 뭐 가했다 안 했다 이걸 떠나서 네. 일단 우리는 이렇게 알고 있잖아요 지금. 그렇죠. 그러니까 그렇죠. 지금 또 다시 이게 재조명이 됐다는 거는 그 당시에도 끝까지 나는 잘못이 없다, 나는 잘못이 없다 이렇게 그냥 일관되게 나왔던 것 같아요. 비록 뭐 물론 안 했으니까 안 했다고 했을 수도 있어요. 그렇죠. 하지만 이게 정말로 좀 잘 마무리가 되려면 어느 한쪽에서 허리 숙여 낮춰야 돼. 진짜 사과를 하면은 만약에 뭐 내가 그 입장이 되더라도 그런 사과를 받으면은 마음이 흔들리지. 나도 사람인데 이 사람이 진짜로 진짜 미안해하고 용서를 구하는구나. 뭐 이런 느낌을 받아야 뭐 그러는 거지. 근데 내가 볼 때 2월 달에도 뭐 그 이후에도 뭐 그런 것이 뭐 이제 내가 뭐 언제 이런 일이 뭐 이렇게 됐나 보지. 그러게요. 그러니까 지금 뭐 김대현 선수 같은 경우는 법률 대리인을 통해서 폭로자를 무고로 고소하는 등 또 이제 적극적으로 또 대응을 했고 또 이제 결국 피해자들이 여기에서 가만히 있지 않고 또 스포츠 윤리센터에 두 선수를 또 신고하면서 지금 이제 검찰까지 넘어가게 된 사건이거든요. 이제 그러다 보니까 위원님 말씀하신 것처럼 조금 이제 가해자와의 피해자와의 이 원만한 좀 대화라든지 뭐 사과라든지 뭐 이런 과정은 좀 없었던 걸로 일단은 좀 보이는 것 같습니다. 그랬을 때 사실 이 위원님이 학교 다니실 때도 이 신일고 다니실 때도 그때는 사실 또 다들 뭐 이제 쉬쉬 하고 이제 넘어가는 부분이지만 또 더 심했었잖아요. 이런 때는 야 운동부 뭐 이런 건. 네. 그렇죠. 이제 뭐 심하다는 거는 뭐 예를 들어서 좀 인격적으로 좀 그 모욕당하는 경우들도 있어요. 네. 예를 들어 같은 학년인데도 불구하고 굉장히 뭐 체격 조건이 작다든지 막 이런 친구들은 괜히 좀 더 그런 게 좀 있었던 그런 것도 있고. 네. 그리고 우리 때는 그 뭐 맞기도 많이 맞고 막 이렇게 훈련을 했지. 네. 근데 그게 이제 뭐 예를 들어서 뭔가를 잘못했어. 그 단체로 이제 그 불방망이를 맞아. 그럼 아무 그게 없어. 이게 단체 기합이라면 그래도 그런 좀 것들. 덜하다. 근데 이제 개인적으로 무슨 뭐 손을 써서 폭력을 가한다든지 이런 거는 대부분 100% 감정이 들어간 거야. 그거는. 그런 것들은 이제 감정이 들어가서 그렇게 되는 거지. 단체 빠따 맞는 거는 뭐 그거는 당연히 있을 수 있는 일이었고 그 당시에는. 근데 이제 그때도 막 그렇게 그런 폭력을 당해도 사실 말 못하던 그런 뭐 시절이지. 그렇죠, 그렇죠. 그러니까 이게 최근에는 뭐 지금 이제 채팅창에서도 말씀해 주셨다시피 이 배구 선수들, 이 쌍둥이 선수들 있지 않습니까? 뭐 이정, 이정 요 선수들의 학교 폭력 논란 이후부터 좀 이렇게 스포츠계에 만연한 이 학교 폭력을 좀 뿌리 뽑자 이런 분위기가 좀 널리 퍼진 것 같은데 그 이후에도 계속해서 야구계 이런 이 사건 그리고 좀 과거의 일들이 끌어져 나오고 있다는 거는 참 그동안 얼마나큼 많았었나 뭐 이런 생각을 할 수 이게 있네요. 또 재조명이 되면서 또 다시 예전 학교 폭력이 또 다시 드러날 수가 있어요. 수면 위로 이제 네. 또 나올 수가 있거든. 저는 이거 전에도 그래서 뭐 전 이제 그 투수였던 그 정영일 선수도 그런 케이스가 좀 있었고 결국 이제 원만하게 잘 이제 합의가 그렇죠. 됐고 뭐 이렇게 자꾸 이제 또 어딘가에서 또 다시 이런 것들이 탁탁 튀어나올 수가 있거든. 그렇습니다. 참 이게 이 선수들 입장에서도 뭐 이제 학생 선수들 입장에서도 지금 이제 여러 선수들이 프로에 데뷔하고 나서도 이제 과거의 잘못, 그 과거의 잘못이 다시 또 수면 위로 올라오면서 이 많은 팬분들의 이 응원을 받을 수 없는 그런 위치에 놓여 있지 않습니까? 그런 걸 봤을 때는 이 어린 시절부터 참 하지 말아야 될 행동을 좀 조심해야 되는 그런 생각도 좀 드는데 참 그게 왜 안 될까요? 참 이게 너무 쉬운 거잖아요. 사실 뭐 같은 학생들 혹은 이제 같은 후배들 같이 운동하는 친구들 이거 때리면 안 된다. 이게 좀 너무 쉬운 얘기인데 이게 참 뭐 명문화를 해야 된다느니 아니면은 뭐 규제를 만들어야 된다는 이런 얘기들이 나온다는 게 좀 일단 답답하기는 한데 우리가 보면은 같은 일들이 같은 뭐 사건 사고들이 재발하는 이유 중에 하나가 이건 이제 뭐 내가 너무 선을 넘은 건지는 모르겠지만 내 생각을 얘기하는 건데 네. 솜방망이 처벌이라는 게 너무 나는 문제라고 생각을 합니다. 그래서 정말 무서운 처벌이 가해져야
그런 행동을 앞두고도 다시 한번 생각할 수가 있고 인생 자체가 완전히 그냥 망가져 버릴 수가 있으니까. 그렇죠. 이제 피해 학생 입장에서는 행동을 정말 조심해야 되거든. 음. 그러니까 뭐 어떤 조직이든 어떤 단체든 보면은 대부분 보면 솜방망이 처벌이라는 얘기가 많잖아. 그렇죠. 너무 약한 처벌을 내리니까. 그러니까 뭐 사고 쳐도 뭐 좀 지났다고 보면 언제 그랬냐는데 또 돌아와서 다시 이제 뭐 떳떳하게 플레이를 하고 있는 그쵸. 선수들 뭐 그런 것들 많은 거 보면은 진짜 뭐 이번 참에 이런 것들은 좀 개선이 돼야 된다고 봅니다. 맞습니다. 아무 말도 안 뭐 벌금 뭐 사회봉사 뭐 70 이거는 그냥 가만히 자숙하라는 얘기야 그냥. 그럼 다 시간이 다 해결해 주는 것들이잖아요. 사실은 그런 것들은. 그렇죠. 그죠? 아니면 진짜 뭐 예를 들어 5년 출전 정지, 10년 출전 정지, 5년 출전 정지 먹으면 5년 동안 기다려 주지도 않아. 아 그렇죠. 그러니까 한마디로 이제 뭐 나가라는 소리거든. 네. 그러니까 그렇게 아예 그냥 뭐 못을 박아야 선수들도 좀 경각심이 좀 있고. 그렇습니다. 그러니까 저는 충분히 이렇게 뭐 앞선 선배들이 지금 이제 다시 과거의 잘못이 재조명되는 걸 보면서 이제 좀 조심해야겠다 이렇게라도 좀 생각을 할 줄 알았더니 계속해서 이런 사건이 좀 터지고 있는 것 같습니다. 삼성사랑님 이 기사 때문에 신앤드래프트 때 김유성 선수 쉽게 지명하지 못하는 분위기가 조성이 될 것 같습니다. 또 이런 말씀도 해주셨는데 그렇겠다. 이게 좀 약간 묻어간다 생각을 했는데 여기서 탁 튀어나왔어 지금. 그니까요. 예. 이게 드래프트를 앞두고 이렇게 터진 사건이기 때문에 이 지명하는 팀 입장에서도 굉장히 좀 부담이 될 수밖에 없는 그런 상황인 것 같습니다. 그래요. 금지 약물 복용하고도 10경기 징계만 내렸던 KBO 뭐 이런 얘기도 이프의 삼님께서 얘기를 해주셨는데 이 참 징계 혹은 규제 뭐 이런 걸로밖에 이 계도를 할 수 없는 게 좀 아쉽기는 하지만 그거라도 좀 해야 되지 않을까 싶은 게 뭐 현재 상황인 것 같기도 하고. 뭐 KBO의 징계가 약하다고 하면 구단 자체 징계도 내릴 수가 있죠. 구단 자체 징계도 내릴 수가 있으니까 구단에서는 좀 더 강한 그런 처벌이 좀 가해져야 된다고 나는 생각을 해요. 그러게요. 네. 맞습니다. 지금 뭐 솔직히 데이트 폭력 사건도 엄청 큰 건데 작년에 남자 배구에서 고작 2라운드 출전 정지를 했어요. 이것도 또 말이 되느냐. 이 톨미님께서도 얘기를 해주셨고 2라운드 출전용 2라운드면 한 라운드에 몇 경기나 하나? 20경기 하나? 배구는 많이 안 하니까. 그렇게까지는 많이 안 하죠. 그죠? 네네. 그러니까 자 손방망이 처벌이라는 또 말씀을 해주신 것 같고 WHG님 고등학교 감독이 모두가 보는 앞에서 선수들을 구타했는데 처벌로 자격정지 받고 그 학교 교장이 1년 정도 지나 슬며시 복귀시켰다가 난리 난 경우가 또 있죠. 요건 2년 전쯤에 또 얘기였습니다. 이런 얘기를 해주셨는데 참 이게 어떻게 보면 또 지도자 혹은 이제 앞선 선배들 이렇게 보면서 또 폭력의 대물림이 이루어지고 있지 않나 이런 생각도 좀 드는 것 같습니다. 참 진짜 이거 없어지려나 싶네요. 저는 진짜로. 그러게요. 이게. 참 답답합니다. 그 위원님 어쨌든 지금은 이제 아카데미에도 선수들 있잖아요. 그래도 요즘은 좀 과거에 비해서는 위원님 학교 다니실 시절보다는 좀 많이 그래도 줄어들지 않았나요? 아직도 이제 그 보면은 이제 초등학교 애들은 나한테 오자마자 막 이래. 배를 만져? 애들은 그냥 만져. 네. 밥 많이 먹었나 보네. 이렇게 막 만져. 격의가 애들은. 없으세요? 네. 근데 이제 중학교 애들은 코치님 하면서 이제 웃으면서 이렇게 와. 에. 고등학교 애들은 그냥 딱딱해. 안녕하십니까. 이게 뭐겠어? 그냥 학교에서 아. 내가 이제 뭐 예를 들어 야 상현아 지금 팔꿈치가 좀 뜨니까 요걸 조금 낮춰봐봐 생각하고 치자. 네. 그러면은 배트 딱 내려놓고 네? 이래 이렇게 애들이. 딱딱 진짜 다 굳어있구나. 그러니까 그 학교에서 그렇다는 거야. 내가 물어보지 않아도 걔가 나한테 하는 걸 보면 나는 이제 애들한테 학교에서는 어떻게 할지는 모르겠는데 여기선 그러지 말자. 내가 불편해서 내가 불편하다. 그래요. 내가 불편하니까 그렇게 하지 말자. 그럼 또 네? 뭐 이러고 애들 고등학교 애들은 좀 그런 게 있어. 기압이 잔뜩 들어가 있네요. 이게 어디서 들어갖고 왔겠어요. 사실 또 그렇습니다. 참 답답합니다. 네. 아유 이상한 말씀하지 마세요. 잘못이 있는 사람만 때리면 되는데 꼭 단체 집합시키는 게 문제이죠. 지금 때리는 게 문제라고 얘기를 하고 있는데 채팅창에서 이런 말씀하시면 어떡합니까? 그리고 지금 전혀 뭐 그렇게 얘기하시면 안 되죠. 아니 이게 사실 저는 그런 생각이 들어요. 그러니까 저도 이제 어린 시절에는 전 이제 90년대 생이니까 90년대 초반생이니까 그 사랑의 매를 맞고 이제 자란 세대잖아요. 그래서 돌이켜 보면은 뭐 좋은 부분이라고는 이제 할 수 없겠고 이게 뭐 교육적인 효과가 아예 없다고는 말씀을 못 드리겠지만 이거는 되게 쉬운 방법을 선택하는 거라고 봐요. 이제 때려가지고 이렇게 하는 거는 계도라는 거는
편한 방법이죠. 그러니까 지도자 입장에서나 혹은 이제 뭐 이 손 윗사람 입장에서는 되게 쉬운 편한 방법이기 때문에 그렇게 이름을 붙여서 때리는 거라고 저는 생각을 하는데 결국에는 이제 하나의 인격적 개체로서 이렇게 대하는 것이 정말 중요하지 않을까. 그게 이제 과정이 길고 어렵기 때문에 이제 매로 해결하고자 하는 건데 좀 이런 부분은 또 앞으로 또 점점 또 나아져야 되겠죠. 그런 생각이 좀 드는 것 같습니다. 정민태 코치 은근 꼰대이신데 유쾌하다고 박찬호 선수의 전설을 들어보니 또 스토킹에서 지금 이제 스토킹에 정민태 코치님 또 얘기 나오고 있거든요. 정민태 코치님 이제 한양대 시절에 이 체벌 같은 건 다 없으셨다고 또 가가지고 얘기를 하셨던데 하여튼 재밌습니다. 이것도 또 시청 부탁을 드리도록 하겠습니다. 그렇죠. 폭력의 되물림이다. 이런 얘기 또 국생님께서 또 얘기를 하셨습니다. 저희 아빠는 코치나 선배들한테 너무 맞아가지고 야구 관두셨다고 이런 분들 많아요. 옛날에는 그런 분들 많죠. 하도 맞아서. 맞아. 하도 맞아가지고 그만두는 경우들 많죠. 그러게요. 참 그거를 이제 버텨내야만 이제 계속 이제 좋아하는 또 야구를 할 수 있다. 혹은 스포츠를 할 수 있다는 게 좀 안타까운 일인 것 같습니다. 과거에는 네, 그런 생각이 좀 드는 것 같네요. 같은 고통을 받아봐야 한다고 생각을 한다. 또 이런 얘기 힐러리님께서 또 얘기를 하셨고 체벌 사라지고 교권이 땅바닥으로 내려가기는 했다. 이거 선후배 동료 선수 폭행이나 살짝 다를 듯 또 이렇게 하셨는데 이게 참 뭐 어려운 부분이 있는 것 같습니다. 이게 뭐 벌점이라든지 아니면 뭐 교내 봉사 뭐 이런 걸로 이게 지금 대체가 된 걸로 저는 이제 이 짧게나마 알고는 있는데 이게 또 선수들이다. 이 학생들과 이 하는 데 있어서 이 교사의 부분들이 좀 어려움을 겪는다고는 하더라고요. 근데 그래도 때리는 거는 또 좀 문제가 있죠. 요즘 아주 진짜 엄청 맞고 생각해보니까 엄청 맞고 적어냈네. 너? 네. 너 뭘 했는데? 아니 저는 그래도 모범생이었음에도 불구하고 고등학교 중고등학교 이렇게 다니면서 그래도 꽤 많이 맞았던 것 같아요. 뭐 학원에서도 맞고 뭐 학교에서도 맞고 누구한테 맞아? 선생님한테 손바닥 때 몇 대 맞을 거야 그러면 저 세 대만 맞겠습니다. 그러면 세 대로 되겠어? 네 됩니다. 세 대만 맞고 정신 차리겠습니다. 손바닥 세대 맞는 거 같고 뭐 맞았다. 아 그렇죠. 그러니까 그 위원님 얘기를 하는 거야? 운동부랑은 다르지. 저는 일반 저거였는데 세대도 다르고 저것도 다른데 위원님 뭐 많이 맞아 얼마나 많이 맞았어요? 진짜 심하게 맞을 때. 예. 방송 끝나고 이따 정무 때 얘기해 줄게. 아 알겠습니다. 왜냐면 이거 또 괜히 또 그러게. 그래 또 내가 얘기하면 또 맞아. 르세라핌에서도 학폭으로 멤버 탈퇴했듯이 야구에서도 프로 들어오기 전에 미리 학교에서 교육을 철저하게 했으면 좋겠다. 또 이런 얘기도 해주셨는데 하여튼 이 학교 폭력 문제는 좀 빠르게 좀 이 야구계라든지 야구를 떠나서 그냥 전체 사회에서 좀 사라져야 되는 그런 부분인 것 같습니다. 악습, 패습이 있죠. 하여튼 저희가 뭐 요 첫 번째 주제는 좀 여기서 마무리 지어보도록 하겠고요. 자 이제 슬슬 주제 2로 넘어가라고 하니까 또 이 주제 2로 또 넘어가 보도록 하겠습니다. 자 어제 경기 사실은 저희가 이 뭐 많은 분들께서 반즈 선수가 나오는 이제 롯데자이언츠가 승리를 거두지 않을까 이런 생각을 했었는데 참 어제는 롯데자이언츠의 이제 기본적인 플레이들 또 이제 이 세밀한 플레이가 역시 롯데의 약점이구나라는 점을 또 보여준 경기가 아니었나라는 생각이 좀 듭니다. 일단은 영상 보고 여기를 나눠보도록 하겠습니다. 이제 롯데자이언츠의 강태율 선수 이제 포수로 출전을 했죠. 강태율 선수에 대한 영상인데요. 이거 한번 좀 보도록 하죠. 이거 치고 안 뛴 거구나. 네. 3루 쪽에 땅볼인데 이거 베이스 받고 이거 튀어가지고 충분히 타이밍이 넉넉한데 아직 절반도 못 왔어. 야. 왜 이래? 왜 이렇게 어리둥절해 하고 있어요? 빨리 뛰어야지. 진짜 답답해 죽겠네. 이거는 내가 롯데 팬이 아니라도 이거는 이게 뭐 하는 겁니까? 이거 너무 얼씨구 진짜 나 미치겠다. 답답합니다. 지금 서튼 감독도 이렇게 어리 빠진 이제 어이가 없는 이런 모습을 보여주고 있는데 어제 키움히로즈의 경기에서 5대6으로 또 지지 않았습니까? 이때 3루 땅볼 때리고 1루로 뛰는 것 대신 이제 배트를 쳐다보는 그런 장면이 또 카메라에 잡혔는데 아웃 카운트 한 개를 또 헌납하게 된 거죠. 뭐 당연하게도 보네드 플레이고 또 물론 이제 이 강태율 선수가 8번 타자이기 때문에 뭐 박승욱 선수의 타석 이어지면 뭐 후속 타자 뭐 득점 뭐 어렵다 이렇게 해도 1번 타자까지 또 이어주는 게 또 이제 하위 타선의 역할이고 또 이제 그걸 떠나서 프로 선수라면 또 저런 플레이에서 또 하나하나 다 열심히 해야 되는 거 아니겠습니까? 위원님 어떻게 보셨습니까? 얼척이 없네. 이게 모든 게 미워 보이지. 일단은 좀 그래요. 이렇게 하면 이게 뭐 하는 거야? 네. 일단 껌부터 뱉어. 껌 뱉어? 너 아직 껌 씹을 때 아니야. 잘 못하는 선수는 껌 씹지 마. 그러니까 네. 이게 이 플레이를 보고 나니까 나는 이제 어제 봤지. 어제 스포타임을 했으니까. 네네네. 어제도 그 대영이랑 이제 그 얘기를 했어.
그거 껌 씹을 시간에 타구 판단하라고. 네. 그리고 일단 본인이 판단한 거야. 배트가 부러졌어. 네, 네. 배트가 부러지니까 하면서 그냥 뭐 타구도 제대로 보지도 않았지. 참 이게 이거는 그냥 저 유소년 야구에서나 나올 법한 그런 플레이인데. 진짜 이거 지금 뭐 채팅창에도 봐요. 사회인 야구하는 사회인들도 이악 물고 뛴다고 황태자님 얘기해 주셨는데 이건 진짜 유소년 야구에서나 나오는 그런 이제 플레이가 또 나왔습니다. 이 선수가 이름이 뭐죠? 강태율 선수입니다. 강태율. 네. 이름도 몰라. 강태율. 얘 잘하잖아. 나중에 이제 엄청 뭐 양의지 선수나 뭐 그런 선수처럼 성장이 돼. 네, 나중에. 그럼 이건 이제 재미있는 짤로 남겠지. 음. 근데 만약에 그 정도의 빛을 보지 못하고 몇 년 하다가 이제 뭐 만약에 방출이 됐어. 네. 저러니까 저기까지야. 라는 선수로 이제 딱 낙인 찍히는 거지. 그러니까 먼 훗날에 또 요 순간을 이제 돌아봤을 때 본인이 또 후회할 일을 또 하지 말아야 되잖아요. 이거는 실수. 그러니까 물론 이제 실수기는 해. 네. 강태율 선수가 타구가 정상적인 뭐 3루 땅볼, 유격수 땅볼이 나왔으면 저렇게 안 했지. 당연히 뛰었지. 근데 배트가 부러지니까 배트를 쳐다보고 있는 거 부러졌나? 뭐. 그러고 나서 봤더니 페어 지역 안에서 플레이가 이루어지네. 뭐야 씨발 이러면서 지금 뛴 거야. 그러니까요. 네. 그러니까 이게 무슨 뭐 말도 안 되는 이건 기본보다도 더 기본인 플레이인데 그냥 본인이 그냥 판단을 해버리고 했으니까 본인도 제가 이제 뭐 이 자리에서 제가 감독이면은 2군 내리는 거는 당연하고 2군이 네네. 아니라 나는 그냥 저 재활군에 내릴 것 같아. 3군으로 그냥 그러니까 2군에서도 못 뛰게. 나. 그리고 이제 아주 그냥 1년 동안 가만히 그냥 무관심으로 그냥 해버리면 정신 차리거든. 정신 차릴 수밖에 없지. 나는 그렇게 강하게 차라리 뭐 벌을 주겠어요. 내가 만약에 감독이면. 제 생각에는 그래요. 근데 본인도 지금 어제 잠 못 자고 고민 많았을 거야. 아마 그러지 주위에서도 않았을까요? 엄청나게 막 뭐 얘기들 많이 하고 선배들도 그렇고 지금 뭐 쥐구멍이라도 뭐 있으면은 진짜 들어가고 싶은 마음일 거야. 그러니까 계산 어저께는 나머지 4경기가 다 무취되면서 저 한 경기밖에 없었거든요. 야구 팬들이 다 쳐다보다 보니까 그런 경기에서 이런 플레이가 나왔다는 거는 참 꼬리표 선수에게는 된 것 같습니다. 아쉽지만 어제 경기로 인해서 만약에 뭐 2군행을 통보를 받는다든지 경기에서 빠진다든지 이런 거는 받아들여야 돼. 선수 입장에서 본인이 한 플레이가 있기 때문에 책임을 져야 된다. 받아들여야 돼. 근데 실수는 정말로 누구나 할 수 있어요. 잘못은 누구나 할 수 있으니까 일단 지나간 일이고 다시 반복되는 플레이가 안 나오도록 그리고 그런 플레이로 인해서 강태율 선수는 뭔가 좀 그 생각의 변화가 있다라는 걸 좀 보여줄 필요가 있을 것 같아. 예를 들어서 뭐 내야 땅볼 치고 막 1루에서 막 슬라이딩하고 막 그런 그런 액션도 사실은 보여주기도 필요해. 그렇죠. 지금 이렇게 한번 어떻게 보면은 이제 팬분들에게 미운 털이 박힌 거잖아요. 이런 그렇죠. 플레이는 이런 그렇지. 거를 이제 이 이미지를 변신하기 위해서는 그거 이상 뭐 3배 이상, 4배 이상, 5배 이상 이런 노력이 필요하다라는 점 좀 짚어주시는 것 같습니다. 그러니까 이제 롯데는 또 이런 선수들 이 강태율 선수뿐만 아니라 이 고승민 선수도 포구 때 파울이라 단정하고 볼보이에게 볼 토스를 하지 않나. 이 친구도 제 스스로 파울이라 단정 안 뛰고 롯데가 좀 이런 보네드 플레이가 자주 나오는 것 같다라는 의견들도 좀 채팅창 좀 있습니다. 위원님 어떻게 보십니까? 왜 그럴까요? 뭐라 그래야 돼? 진짜 안 좋은 얘기밖에 없다. 여튼 지금 이제 하다 욕 먹으려고 창조적인 플레이를 연구하나 하던데 댓글로 또 이런 의견들도 있고. 롯데는 한 게임 한 게임이 참 절실한데 저런 선수를 썼을까요? 기아 팬으로서 궁금합니다. 현재 풀 전력을 다해도 부족한데. 뭐라 그래야 돼? 그리고 그런 플레이들 하는 애들 보면은 일단 1군 라인업에 자기 스타팅 라인업에 이름이 올라가면 다 이정훈 줄 알아. 내가 이제 얘기를 해주는데 이정우 선수가 대한민국 최고의 슈퍼스타인데. 그렇죠. 잘 생각해봐요. 이제 뭐 선수들이 지금 시간에 볼 일이 없겠지만 슈퍼스타가 그런 플레이를 하나? 더 열심히 한다고. 열심히 하죠. 더 열심히 한다고. 그러니까 1군에 있으면 어깨 힘은 왜 들어가? 어깨 힘이 들어갈 이유가 없거든. 전혀. 나중에 뭐 한 40개 홈런 때리고 한 4만 오픈 한번 치고 뭐 MVP 투표 한 5위 안에 들고 뭐 한번 그런 맛을 한번 봐야 그다음부터 뭐 조금씩 뭐 인정이라도 하지. 그냥 뭐 1군 경기에만 나오면 뭐 그냥 스타가 된 것처럼 뭐 세상을 다 얻은 것처럼
단 한 명도 그렇게 보는 사람이 없거든. 그쵸. 자기 자신만 그렇게 생각을 한단 말이야. 그거는 진짜. 그래서 그 롯데가 항상 그런 얘기를 많이 해요. 보면은 롯데 선수들이 부산에서는 어마어마한 스타야. 진짜 사람들이 야구를 진짜 부산 시민들이 얼마나 좋아해. 그쵸. 너무 좋아하죠. 그러니까 그냥 거기에 빠져 있는 것 같아. 거기에 빠져 있는 것 같아. 네, 그렇습니다. 악바리 손아섭 선수 NC로 가버렸고 이제 이대호도 말년이라 롯데 선수들 기강을 누가 잡을지 전준우가 잡으려나 FBI 3님 얘기를 하셨는데 이건 이제 기강을 잡는다는 거는 어쨌든 이제 기본에 충실한 플레이를 하자. 사실 이거는 이제 프로로서는 당연한 일이지 않습니까? 이런 부분을 이제 고참 선수들이 좀 잘 잡아줄 필요는 일단 있어 보인다라고 이제 말씀을 드릴 수 있겠습니다. 이 보네드 플레이 같은 거 나오면 뭐 구단 자체적으로 선수단 자체적으로 또 벌금 같은 것도 또 내고 그러잖아요. 의원님. 그렇죠. 보통 얼마 정도 해요? 그런 게 있어요. 그런 거. 뭐 적게는 뭐 한 50만 원, 뭐 많게는 뭐 500만 원, 1000만 원 뭐 이런 많구나. 것도 있죠. 네. 다 그런 벌금 제도가 있어요. 그런 것들이. 근데 이제 그거는 지키기만 하면 집중만 하면 안 나오는 것들이야. 근데 이제 딴 생각하고 뭐 막 이러다가 나오는 플레이들은 그런 것들이 좀 있지. 팀마다 다 이제 뭐 금액대나 뭐 이런 것들은 다 다르기는 한데 네. 다들 있습니다. 그런 페널티 그렇군요. 규제가 있어요. 어제 강철 선수도 이거 냈겠죠? 벌금 냈겠죠? 이런 모르지 플레이는? 뭐. 내가 몸담았던 팀들 같은 경우는 다 있었지. 다 있었다. 그런 거는 다 있었지. 그렇습니다. 참 이게 사실 보네드 플레이 같은 게 팀 분위기 전체적으로 또 떨어뜨리는 이 행위이기 때문에 이 롯데자이언츠는 1승 1승이 중요한 상황에서 참 나오지 말아야 될 그런 플레이가 나온 것 같습니다. 이런 거 나오면 더가우스 반응 어떻습니까, 의원님? 이런 막 현역 시절 때도 딴 선수가 바깥에 나가 있어. 그러면 막 이런 보네드 플레이 하고 나서 들어와가지고 이러고 있으면 어떻게 해요? 어떻게 생각이 들어요? 이제 들어오잖아. 에. 1루에서 점점 이제 좁혀져. 50m에서 40m, 30m, 예. 20m, 10m, 5m, 한 10m에서 5m 정도 들어왔을 때 이제 이게 날라가지. 근데 지금 하는 얘기는 5초에서 10초 때 전부 삐 해야 돼. 삐. 그냥 계속 삐 해야 돼. 야, 그럼에도 이 듣고 삐, 싶으면 삐, 해드리고 삐. 그러면 그래도 듣고 싶으면 해드리고 아니면은 이따가 정모 때 리얼로 해드리고. 아니, 지금 계속 삐밖에 안 나올 얘기야. 그니까 이거는 강태호 선수는 요거 이제 더 들어가가지고 선배들한테 혼났겠죠. 엄청 혼났겠죠. 맞진 않아. 그래. 맞지는 않는데 네. 이제 차라리 뭐라고 뭐 욕을 먹든 뭘 하든 하는 게 속 편해. 아무 말 안 하잖아. 애간장 더 타. 아무 얘기 안 하고 있으면 진짜 속이 탁 들어가. 그러겠다. 진짜 두 타고 번 죽이는 들어가겠다. 진짜 노련한 선배들은 야 아무 얘기 하지 마 가만히 있어. 그게 더 저거니까 선수에게. 그럼 얘는 뭐라도 그냥 부담이니까. 들으면 뭐, 죄송합니다 잘못했습니다 뭐 이렇게 얘기하고 끝나면 되는데 얘기를 안 하니까 하루 종일 얘기를 안 하니까 얘가 그냥 밥도 못 먹고 그냥 죽어나는 거야. 진짜 요런 건 이제 하지 말아야 되는 그런 플레이인 것 같습니다. 피렐라 선수 매 경기 열심히 하는 이유로 내가 지금처럼 뛸 수 있는 것에 감사하기 때문에 항상 최선을 다한다. 그것이 이제 프로다라는 이제 얘기를 했다. 여기 방송에서 지금은 뭐 얘기하면 안 되고 이따가 좀 해드릴게요. 그렇습니다. 참 강태호 선수가 아직 어린 선수고 또 젊은 선수이기 때문에 앞으로 또 이런 이미지를 고쳐나갈 시간은 저는 충분히 있다고 생각을 합니다. 앞으로 또 열심히 해봐야 되겠죠. 안현님 벌금 내보셨네요. 많이 내봤죠. 200짜리도 내보고 네. 뭐 내봤죠. 보네드 플레이로? 아니죠. 훈련에 안 나왔죠. 왜 안 나왔어요? 안 나왔죠. 뭐 하여튼 그것도 뭐 이따가 또 얘기를 드릴게요. 진짜 별의별 일들 진짜 좀 있었어요. 훈련 무단 이탈이네. 무단 이탈이 아니고 하여튼 지각? 알겠습니다. 야, 지각했다고 200만 원인데 세상에 그런 200은 회사가 많은데. 어딨냐? 하여튼 뭐 그렇습니다. 오늘 정보 영상으로 안 올라옵니다. 오늘은 이제 뭐 사진 정도만 저희가 또 이제 커뮤니티에 올려드릴 예정인데 뭐 하여튼 뭐 그렇습니다. 자, 오늘의 선발 투수 저희가 또 소개를 해드려야 되겠죠. 이제 키움은 애플러 선수 나오고요. 이제 롯데는 이제 박세웅 선수 나옵니다. 박세웅 선수가 사실 지난번 등판 때도 역시 6이닝 동안 6실점인데 자책점이 빵점이었잖아요. 자책점 한 점도 없었던 정말 수비의 도움을 못 받은 그런 경기였는데 오늘 경기는 또 반등할 수 있을지 또 애플러 선수가 어제의 기세를 이어갈 수 있을지 좀 어떻게 보십니까, 의원님? 저는 지금 키움 이제 선발하고 불펜이 다 문제야. 안우진을 제외하면 요키시도 이제 점점 이제 맞아 나가는 횟수 많고. 키움이 지금 불펜이 지금 너무 안 좋아요. 그렇죠. 등판하는 선수마다 계속 실점이 이어지고 불안하죠. 이러다 보니까 뭐 지금 계속 끊어쓰기야. 막 한 이닝에 막 3명씩 막 올리기도 하고 막 이러잖아 지금. 불펜이 안정이 되지 않으면은
키움은 지금 당장은 힘들 것 같아. 아 일단은 그래서 좀 롯데 쪽 오늘도 이제 나는 롯데 쪽. 오늘 롯데. 알겠습니다. 어제 이제 위원님께서는 이제 롯데 대 키움 이제 롯데 쪽에 조금 더 이 무게를 두셨는데 어제는 이제 정규 예측이 아니었기 때문에 이 전적에는 들어가지 않은 걸로 보입니다. 아직까지는 플러스 5 유지를 하고 계시는데 승률 그래도 괜찮아요. 어제 경기 같은 거 사실 까였어야 되는데 네, 아예 이런 거는- 까이지 않고 이거 만약에 내가 승이 더 많으면 뭘 나한테 뭔가 혜택이 있는 거야? 혜택? 회사에서 뭘 해줘? 아니 전문가로서의 호칭 유지 그게 다야? 혜택이 없죠. 그런 게 어디 있어요. 이게 하나의 컨텐츠인데. 그래? 그리고 전문가로서 지금 이 5월 플러스 5 근데 요것도 저는 충분히 시즌 초반에 그 부진을 생각하면은 많이 이제 반등한 거라고도 생각하기 야, 때문에. 실패 예측 이거는 전문가가 없어. 그런가? 팬들이 더 팬들이 전문가야. 더 전문가? 더 전문가야. 내가 나중에 이런 거 방송을 하면은 네. 진짜 야구 좋아하시는 분들만 모셔다가 얘기하잖아. 또 없어. 또 모셔요? 아 여기 말고 여기 이건 그만. 이건 그만 나중에. 이 말씀을 항상 또 조심해 그래 주세요. 조심해야겠다. 진짜 입 조심해야 돼. 그리고 여러분, 맞아. 저희가 오늘 이제 정모 때 드릴 또 이제 선물을 또 준비를 했습니다. 이 보니까 뭐 저희가 준비한 거 아니고 위원님께서 또 준비한 것들이 있어요. 이거 딱 보시면 이거 SSG 랜더스 모자인데 여기 어디에 있는 거예요? 여기 있네요. 야, 씨. 보이십니까? 이 추신수 선수의 또 사인입니다. 진짜 쓰는 모자래요. 요건 이제 어센틱 모자라고 하죠. 선수용 모자. 요것도 뭐 저희가 이런 게 붙어 있다고 그러더라고. 예, 맞아요. 요 태그 같은 거. 광고 태그. 요거는 저희가 이따 정모 가가지고 SSG 팬분들 또 여럿 계시면 그분들 중에서 또 가져가실 수 있게 또 할 거고 요것도 또 이제 LG 선수용 모자 요 두 개인데 요거는 근데 저게 없습니다. 사인은 없고 그냥 요 모자만 또 선물을 이것도 해드리는 거. 어, 이것도 선수용. 홍창기 선수가 챙겨준 거예요. 선수들이 감사하네, 고맙네. 거예요. 그리고 또 저희가 이렇게 요 사인볼, 위원님 사인볼인데 지금 또 슬슬 쓰실래요? 아니 이거 내가 사인 안 해도 되지 않아? 차라리 그냥 가져가는 게 더 낫지 않아? 아이 정모 왔는데 그래도 위원님 너도 좀 해, 그럼. 제가 제 사인을 왜 해요 여기에? 야 이걸 언제 하냐? 위원님 사인이 더 중요하지. 이거 가서 해도 되지 않아? 뭐 케이스에 넣는다고요? 케이스에 넣는다 그래서 지금 하라고 하시는 것 같은데? 그래? 제 생각은 그래요. 이거 좋다. 언제 금방 하네요. 그래도 위원님. 이건 뭐 별거 아니지만 이거 받아서 집에 가져가서 그냥 저 강아지랑 같이 놀아도 되니까. 캐치볼 하셔도 되고. 네, 아니면 뭐 아드님 뭐 자제분 계시면은 네. 또 이건 가지고 또 이렇게 캐치볼도 하고. 아니 근데 저 이거 애청자분이 가까운 분이 또 요 이벤트 당첨돼 가지고 안치홍 의원님 사인볼 받았거든요. 사무실에 두고 기받으신다고 자기 너무 좋다고 그런 얘기 하시는 거예요. 나 옛날에 그 안정환 선수 축구공 네. 진짜 그 저 대회 때 쓴 축구공에 사인 받아 누가 줬는데 네. 그거 우리 지금 레슨장에서 애들 축구 공차 그걸로. 아씨. 하여튼 뭐 이 활용도는 뭐 이 받으신 분들께서 또 알아서 하시기로 하고. 네. 자유야. 맞습니다. 그거는. 네. 삼성 못 돼서 아쉬워요. 정모 즐거운 시간 또 보내세요. 이런 얘기 해주셨는데 어쨌든 저희가 이따 저녁에 오시는 분들께는 또 이렇게 사인볼도 드리고 또 이제 맛있게 또 짬뽕도 먹고 이비가 짬뽕에서 정말 좋은 자리를 마련해 주셨기 때문에 저희가 이제 팬분들도 만나뵐 수 있는 게 아닌가 또 이렇게 생각을 합니다. 선생님 오늘 작가님들도 오시는 거죠 하셨는데 아이고 용철 씨랑 이제 저랑 위원님이랑 그다음에 이제 차장님이랑 이렇게 이제 4명 갈 것 같습니다. 저희 작가님 같은 경우는 또 이제 저녁에 또 이 야구 이 경기 또 그 해야 돼가지고 베이스볼 투나잇 그거 이제 작가분이셔가지고 그것도 커버를 좀 해야 되는 것 같아요. 네 저번 회식 멤버 그대로 갑니다. 칼퇴 기운 받으시려고 또 사무실에다 두시는 거 아니냐 뭐 이런 얘기들도 있는데 아니요님 사인볼 탐나네. 이거 탐내시는 분들 많아요. 볼까요? 도기자님, 치드래곤님 사인하죠. 제 사인은 뭐 누가 야 너도 해야 돼, 임마. 제 사인 필요하시면은 저희 마카 갖고 오세요. 이거 여기에다가 또 같이 해드릴게요. 진짜 누가 받아요? 부모님 번호 있으면 되지. 지금 많이 하시네. 금방 하시네요, 위원님 그래도 사인. 오늘 정모 너무 참가하고 싶었는데 가시는 분들 부럽다. 용산물개님. 처음에 추신 선수가 처음에 왔을 때 네. 하루에 240개에서 360개씩 꼬박꼬박 했대 매일. 그러니까 이게 한 타가 12개거든요. 한 박스가 네. 12개. 근데 이 박스가 10개가 들어 있어. 그러니까 120개지. 와. 이거 라카에 매일 3박스씩 이렇게 있대. 그래 저도 이제 프로테 직원분들한테 들으면은 선수들이 그렇게 사적으로 사인 좀 해달라고 부탁받는 경우가 엄청 많대요. 뭐 구단 직원, 이면 직원.
뭐 지인이면 지인. 나도 뭐 여기서 지금 뭐 말씀드리는 거지만 네. 저기 어디냐 선수들한테 사인 받을 때 이렇게 부탁 안 하고 내가 직접 가. 직접 가. 위원님 그리고 또 선물도 따로 주시잖아요. 주말에 그 키움이 경기가 있어. 네. 인천에서. 근데 키움이 묵는 숙소가 집 앞이야. 아. 우리 집 앞이야. 그냥 걸어가도 되는 호텔이야. 네. 그리고 그 정우한테 가서 사인 이거 한타 받아야 돼가지고 공하고 다 사가지고 지금 토요일 날 한 11시쯤에 11시나 12시쯤에 가서 방에 가서 똑똑똑 하고 미리 그 얘기해서 네. 가서 이제 부탁을 좀 하고. 하고 있어. 좀 정우가 해주면 그냥 그 프론트에다 맡겨놓으면 나중에 내가 찾아가야지. 아 그런 식으로. 그러니까 되게 조심스러워. 아 그쵸. 그것도 내가 몇 번을 고민을 했어. 음. 뭐, 이 선수들한테 부탁해도 예 알겠습니다 이러지. 거기다가 또 좀 안 해주려고 그렇습니다. 뭐 그러진 그럴 수는 않- 없잖아요. 그죠? 뒤돌아 서서는 뭐라고 할 수 있지. 네. 피곤한데 근데 선배들이 해달라고 하니까. 조영님 또 사인 부탁하네. 나도, 짜증나네. 그런 게 있다니까. 근데 공만 하나 띡 던져주고 그렇게 하는 사람들도 있어. 그렇죠. 정도까지. 그러면은 이제 선수들 좀 하기 싫긴 하겠다. 나는 이제 그죠? 그 공 밑에다 돈봉 아니야. 돈봉투? 아니 이렇게 성의 표시를 하는 게 저도 이게 예의라고 저도 배웠어요. 그러니까 저도 이제 아시다시피 이제 이 최근에는 저 롤 e스포츠에 또 많이 빠지지 않았습니까? 그래서 선수들 사인 이제 부탁한 적이 있는데 그때 바로 또 선물도 드리고 했었거든요. 선물과 같이 이렇게 드리는 게 또 가장 좋지 않을까? 저는 또 개인적으로 생각을 하고 있습니다. 물론 이 팬분들께서 이 개인적으로 이제 뭐 퇴근길에 기다리셔가지고 받으신다거나 출근길에 받으신다거나 이런 거는 뭐 이제 당연히 이제 팬으로서의 또 그렇지, 요구할 수 그런 있는 그런 거는. 거지만 이제 개인적으로 이렇게 사적인 부탁이잖아요. 사적인 어떻게 보면. 부탁이야. 이런 거는 조금 조심해야 될 필요는 있을 것 같다. 최정 선수 모자에 추신수 사인돼 있고 또 이제 요 LG 트윈스 모자는 그냥 이제 LG 모자입니다. 요거는 또 저희가 LG 팬분들 사이에서 또 두 분 또 해서 또 드리도록 하겠고 못 받으신 분들은 또 저희가 이렇게 사인볼로 가름을 하도록 하겠습니다. 야, 지금 몇 개입니까? 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 오늘 최정 선수 모자도 아홉, 있죠. 19만 9천 안에 모실게요. 열하나, 열둘, 최정 모자는 없는데? 열셋. 최정- 왜 없어요? 어? 두고 오셨어요? 아니 추신수밖에 없었는데? 뭐야? 최종 모자 있다며요. 최정인 줄 알았는데 추신수였던 최종인 거네. 줄 알았는데 추신수였던 네. 거예요. 이분은 지금 최정 선수 모자가 없으면 이제 안 오실 것 같은데, 네, 안 오셔도 됩니다. 그렇지 않으셔도 돼. 아니 안 와도 되지. 우리가 지금 모자 뭐 모자 받으려고 해요. 정하려고 짬뽕 거지. 먹고 모자 받으려고 오시는 분도 있어. 그런 분들은 어디 있겠어요. 나는 집에서 그냥 짬뽕 시켜 먹지. 위원님이잖아요, 그거는. 나는 당연하지. 나는 그거 만약에 내가 예를 들어서 골프 선수 고진영 선수가 네. 사인 공을 준다. 가지. 난 가지. 아니, 근데 사인- 알고 봤더니 고진영이 아니라 뭐 현진영이야. 그럼 안 그럼 안 가지. 가지. 근데 위원님이 계시잖아요. 위원님 또 가지. 위원님 뵈러 오는 거지. 또 정모인데 저희. 하여튼 뭐 그렇습니다. 별의별 얘 별의별 얘기 너무 그렇게 뭐라 그래야 돼. 웃겨. 너무 귀 기울여서 듣지 마. 스타일 아시잖아요, 제 스타일 이제. 한 개라도 아시잖아요. 올려야 네, 돼. 그냥 또- 흘리시면 돼요. 또 저런 말씀을 하시는구나. 저 새끼 저거 또 시작됐구나. 그냥 그렇게 하시면 되지. 다들 뭐 스타일 아시죠? 네, 네. 한 3개월, 한 4개월 정도 지나니까 다 파악이 됐습니다. 내가 전에 최정 사인이라고 했나 보다. 나도 맞아요, 몰라. 맞아요. 나도 몰라. 근데 이제 뭐 예를 들어서 뭐 최정 사인이었는데 다른 선수야. 근데 이제 뭐 급이 뭐 김광현이나 뭐 그치. 추신수나 이 정도 되면은 그래도 더 괜찮다는데 괜찮지 않나? 얘를 뭐 최정 사인 해준다고 했는데 최경모 사인을 받아왔어. 그러면 뭐 왜요? 그러니까 무시하는 게 아니고 좀 네임 밸류가 좀 차이, 요만큼 차이가 있잖아. 방송 들으면 섭섭하겠다. 최경모가 더 잘해. 뭘 또 잘해. 하여튼 뭐 그렇습니다. 여튼 그래요. 네, 어쨌든 멀리서 오시는 분들도 조심해서 오시고요. 그래서 사라팡님 지금 뭐 브런치 팀 만나러 대구에서 이거 한번 얘기해줘요. LG 모자 경쟁 심할까요? 하셨는데 네, 이거 경매 제가 할 거니까 그 돈 많이 내시는 분한테 드릴 거예요. 뭔또 내 맘이야. 뭔 경매요? 알아서 하세요. 위원님이 갖고 오신 거니까. 하여튼 뭐 그래요. 네, 선수들 사인볼 거의 다 있으시대요. 안희원님, 도기자님 보러 가고 싶었던 거죠 하셨는데 국선님도 또 이따가 뵙도록 하겠습니다. 이따 오시는 건가요? 아까 어떻게 말씀하셨나? 저 기억이 안 납니다. 오시는 거였나? 하여튼 이따가 오늘 안희원님 평소보다 텐션 업이네요. 40분 넘었지. 네, 40분 넘었어요.
끝내. 마무리 짓겠습니다. 알겠습니다. 네. 어쨌든 자 오늘 저희 또 이 라이브 방송 좀 여기서 마무리를 지어보도록 하겠고요. 저희가 이따가 정모 오시는 분들 또 조심해서 또 잘 오시기를 바라겠습니다. 저희 이비가 짬뽕 상암점에서 정모를 또 진행할 예정인데 아쉽게도 라이브 방송은 없고 또 사진으로나마 또 저희 팬분들 구독자 여러분들께 이 현장 이 분위기 또 전달을 해드릴 수 있도록 하겠습니다. 저희는 그러면 또 이제 내일 오전 10시에 또 다시 돌아오겠다는 말씀 전해드리면서요. 오늘은 이만 물러가 보도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다.